މީ ދާލު ކުޑަހުވަދޫގެ ދެމަފިރިން. މީ ގާފްދާލު ތިނަދޫގެ ދެމަފިރިން. ކަން ދިމާކުރި ގޮތުން މިފަހަރުގެ އުމުރާ އަޅުކަމަށް އައިސް މި ދެބޭބެ އެކޮމޮޑޭޓް ކޮށްފަވަނީ އެއް ކޮޓަރިއެއްގަ. އަދި ހަމައެއާއެކީގަ މި ދައްތަޔަށް ތިބެން ޖެހުނީ އެއް ކޮޓަރިއެއްގަ. ވަރަށް ބޮޑު އިއްތިފާގެއް. އެހެންނަމަވެސް މިއަދު މީ އެއްބަނޑު އެއްބަފާ ބައެއްކަހަލަ. މުޅި ދަތުރުން ވެސް ފާހަގަކުރެވުނީ ހުރިހާ ވަގުތެއްގަ ވެސް އެއްކޮށް އެހީތެރިވެދީގެން، ހާއްސަކޮށް ބަލި ހާލަތުގަ ވެސް ކަމެއް ދިމާވާ ކޮންމެ ވަގުތެއްގަ އަބަދު އެކުގަ އުޅެމުން ދިޔަކަން. މިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނީމަ މި އުފެދިފައި ބަދަހި ގުޅުމުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްލާނަން. އަޅުގަނޑު ކުދިކޮށް ނުދަންނަމޭ ދެމީހުންނެއް. ދެން އަޅުގަނޑު ދެމީހުން އެއް ކޮޓަރީގަ ވީމަ، ދެން އަޅުގަނޑު އެއްބަނޑު އެއްބަފާ ގުޅުން ހަމަ ބާވައިގެން މި އުޅެނީ. ދެން އޭނަ ބަލީމަސް އަޅުގަނޑު އެހީތެރިވަން. ދެން އަޅުގަނޑު ހަރަމްފުޅަށް ދިޔަސް އޭނަ ގޮވައިގެން ދަނީ. ދެން މިތާ ލިފްޓަށް އެރިޔަސް އަޅުގަނޑު ހަމަ އޭނަ އެއްކޮށް މި އަރަނީ. އޭނަ ގޮވައިގެން. އަޅުގަނޑަކީ މިތަނަށް އަލަށް އައި މީހެއް. އެހެންނަމަވެސް އަޅުގަނޑަށްވުރެ ތަންކޮޅެއް އޭނަ ކަންކަމަށް އަނެކެތިވީމަ އޭނަ ދޫކޮށްލާ ނުކެރިގެން. ދެން މިތަނަށް އައިމަ ޖެހެނީ ހަމަ އެންމެން އެއްބަނޑު އެއްބަފާ ވެގެން އުޅެން. އާދެ، ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އޯގާތެރި ހަމަ އަހަރެންނާ ދޭތެރޭ. އަހަރެން ދޫކޮށްލާފަ ހަމަ އެއްވެސް ތާކަށް ނުދޭ، ކޮންމެ ތާކަށް ދިޔަސް ހަމަ ގޮވައިގެން ދަނީ. ކުރިން ދެން ހަމަ ނުވެސް ދަންނަން. މިހާރު ދެން ހަމަ އެއްބަނޑު މީހެކޭ އެއްވަރު. ބަލީމަވެސް ހަމަ ވަރަށް އޯގާތެރިކަމާއެކު ހުރިހާ ކަމެއް ކޮށްދޭ. އަހަރެންގެ ދެމީހުންނަކީ ހަމަ އެއްބަނޑު ދެމީހުންނޭ ބުނެވޭނީ. ބަލާފައެއް ނުބުނާނެ ދޯ އެ މީހަކު. އެހެން އެހާވަރަށް ގުޅުން އޮންނަނީ. ހަމަ އެއްތަނަކަށް ދިޔަސް ހަމަ ދެމީހުން އެކީގަ ދާނެ. އިއްޔެގެ ވެސް ފިހާރައަށް ދިޔައިރު އަހަރެން އޭނާ ފަހަތުން ދިޔައީ ހަމަ. އެހާ ރަނގަޅުވެ މިހެން. ދެން ދައްތަޔަށް ވަރަށް އެހެން ކަހަލަ އިހުސާސްތަކެއް ވީ ދޯ. ވަރަށް ރަނގަޅު ދެން ދައްތަޔަށް ވެސް. އަޅުގަނޑުމެން މި ގޮވައިގެން މި އުޅުނު ޝޭޚު ފަޒާދު. އަޅުގަނޑުމެން ހާސްފަށުން އޭނަ ޝުކުރު ދަންނަވަން ދޯ. އަޅުގަނޑުމެން ގޮވައިގެން މި ހުރިހާ ތާކަށް ގޮސް އަޅުގަނޑުމެންނަށް ކުރަންވާ ގޮތް ކިޔާދީ، ހަރަމްފުޅަށް ގޮސް ހަރަމްފުޅު ތެރޭ އުޅެންވާ ގޮތް ކިޔާދީ، މި ޠަވާފު ކުރާނެ ގޮތާ، މި ޞަފާ މަރުވާ ފަރުބަދަޔާ އަރާފަ ހަދަންވާ ގޮތާ، އެންމެން އެއްތަންވެގެން ކުރަންވާ ދުޢާޔާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ކިޔާދިނީ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހުނު އެކަމަށް ވެސް. އުމުރާގެ މަތިވެރި އަޅުކަން ނިމިގެން މިދަނީ ރައްޓެހިކަމާ، ގާތްކަމާ، އެއްބަނޑު އެއްބަފާ ކަމުގެ ގުޅުންތައް ބަދަހިވެގެން. މީ އޭގެ ތެރެއިން ވެސް މި ދަތުރުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ނަމޫނާ ގުޅުމެއް. ދާމައެދެން.